শালা ইলা দেখিবার আগত কেনে মোর মরণটাও হল্লা রে। হ্যাঁ? সকাল উঠে চুয়া করে এক ঢিপ থালি করে নিকড়িয়া থুছে, হুলা কায় মানজিবে শালির বেটির ঘর? তোমার হুলে পড়াশোনা করিবার দরকারে নাইও। হ্যালো বাবু, তুই এলা কেনে ফোন করলো? এলা মোর বইন এখানে চৌদ্দ গুষ্টিটাকে নিয়ে বসছু। হ্যাঁ, এলা তোর লগত কথা বললে মুই যিকিনা করছি, উকিনা এলা উসুরি যাবে। দেখলে তারে মনে হয় বড়ই ভোলা ভালা, আমার লাগি পরাণে তার দেয় না কভু দোলা। তোমার বই যদি চালা পেশা মুই যদি না দিছু, হ্যাঁ, দিক বিদিক আলু তুলা কাজ করা, পয়সায় পয়সা, পড়াশোনা করে কায় বড় লোক হইছে? আহা, আমি পারি, আর পারি না, আমি কেন। আরে বেটি, এক গ্লাস জল আনো তো পারে। এই শালা বাড়ির লোক শালা মরিছে নাকি রে? এক গ্লাস জল আনতে শালা এতক্ষণ টুপিটা মোর নলবুটে শুকিয়ে যাচ্ছে, শালা এক গ্লাস জল এলা আনি দিল না। মস্ত করতে খোঁজে এখন কি করছে। আহা, আমি পারি না, আর পারি না। শালা, কি ব্যাপার রে? হায় রে আজি রে। হ্যাঁ? শালা সূর্যটা আজ মাটি থেকে উপরে উঠেছে, না উপর থেকে নিচে নামিছে রে? সারা বছর শালা বই গিলাতে কোনটা মানসি পড়বে, শালা বইটাই জানে না যে মোক কায় পড়বে। আর শালা আজ এখানে বইয়ের গোষ্ঠীটাকে নিয়ে বসছে, শালা ব্যাপারটা কি রে? কেনে বাবা, তুই জানিস না কালি থেকে আমার উচ্চ মাধ্যমিক পরীক্ষা? তার জন্য না আমার দিশায় না পাচ্ছি এলা কি বই পড়বো আর কি বই পড়ি নহয়। মুই তো আরো কিছুই বুঝি পাচ্ছি না, মুই কি পড়ি। সারা বছর মুই তো ফেসবুক আর ইনস্টাগ্রাম নিয়ে পড়েছিল, কালি যে মুই কি পরীক্ষা দিম, মোর মাথায় ঘুরে যাচ্ছে। ওই তোর ইনস্টাগ্রামে কতলা ফলোয়ার্স হইছে তে? হ্যাঁ, ওই তোমার ওই ইনস্টাগ্রাম আর ওই ফেসবুক না কি কয় হইলা, ওই তোমার ওই উইলাই চালাও কেনে? তাহলে তোমার পাস করি ফেলাবেন তো উচ্চ মাধ্যমিক কেন, BA secondary pass করিবেন তোমার আখরি। হ্যাঁ, আর কালি কিনা তোমার উচ্চ মাধ্যমিক পরীক্ষা, আর আজি তোমার বইন এখানে গুষ্টিটাকে এখানে নিকলিয়া তোমার রঙ্গ করিবার ধরেছেন, তোমার ঢং দেখাচ্ছেন মুখ। বা তুই উল্লা কথা কইস না তো, এমনি কালি পরীক্ষা, পরীক্ষা মুই কি দিম মুই উটাই ভাবি পাচ্ছি না। ওই, ওই, আয় নি একটা রিল বানাই। তোর বাপ দাদা কামা হেছে গাবড় গুবুড় খাবে। তোর বাপ দাদা কামা হেছে গাবড় গুবুড় খাবে। থাকলে ঘর। যাই। শালা ইলা দেখিবার আগত কেনে মোর মরণটাও হল্লা রে। হ্যাঁ? সকাল উঠে চুয়া করে এক ঢিপ থালি করে নিকলিয়া থুছে, হুলা কায় মানজিবে শালির বেটির ঘর? তোমার হুলে পড়াশোনা করিবার দরকারে নাইও। যা থালি করে মানতে যাও। তোর বাপ দাদা কামা হেছে গাবড় গুবুড় খাবে। তোর বাপ দাদা কামা। দেখলে তারে মনে হয় বড়ই ভোলা ভালা। পরাণে তার দেয় না কভু দোলা। বীরা কইল সবাই no tension, no চিন্তা, পাইছো জীবনে। সবাই তারে মনে করে 80 টাকা তোলা, আসলে সারা নাই দিল খোলা। তোর বাপ দাদা কামা হেছে। ইয়াকো আখরে এলাই ফোন করি নাগে। হ্যালো বাবু, তুই এলা কেনে ফোন করলো? এলা মোর বইন এখানে চৌদ্দ গুষ্টিটাকে নিয়ে বসছু। হ্যাঁ, এলা তোর লগত কথা বললে মুই যিকিনা পড়ছি, উকিনা এলা উসুরি যাবে। বাবু, হ্যাঁ, শোনা রাখি ওলা, হ্যাঁ, মুই পরে ফোন করিম। মুই যেলা কালি পরীক্ষা দিয়া বার হম, সেলা পরীক্ষার হল থেকে বার হয়ে তো কল করিম। হ্যাঁ বাবু, হ্যাঁ, এলা রাখে, হ্যাঁ, শোনা, রাগ করিস না তুই। গাছের পাতা সবুজ, আকাশের রং নীল, ট্রেন চলে আকাশে, প্লেন চলে মাটিতে, স্টিমার চলে দোহলা বাড়িতে, সাইকেল চলে আকাশে, গাছের পাতা সবুজ। By, by, by. পড়াশোনা খান তো তোমার সেই চলেছে বেটির ঘর, হ্যাঁ? ওই ফোন খান আর ফোন খান, আর কথা গাছের পাতা সবুজ, গাছের পাতা সবুজ, গাছের পাতা কি নীল হবে? তোমরা এলে যে পড়াশোনা করবে ধরছেন, তোমার এলে পড়াশোনা তো তোমার এক একজন প্রধানমন্ত্রী আর মুখ্যমন্ত্রী উড়াবেন, হ্যাঁ? কালি তোমার পরীক্ষা, তোমার আজি যে তোমার পড়াশোনা করবে ধরছেন, তোমার পড়াশোনা আজ মুই কি করো নাকি দেখো শুনি, নন। তোমার আজি মুই বই পড়া কি করো নাকি? হ্যাঁ, সারা বছরে তোমার সারা বছরে বই পড়ার নাম নাই গো। আর তোমার এই একদিন পরীক্ষার আগে তোমার ঢং মারেছেন বেটির ঘর। বুঝাও? ওইলা বই তোমার যদি সানা বেসা না দিছু আজি, হ্যাঁ? বাবা, বইলে নিয়ে নে, নিয়ে নে। বই দে, বই দে, বেটি বই দে, কথা কথা দে। মানছি দোহলা বাড়িতে আয়, আলু তুলা দিক দিক নাগিছে, আলু তুলো না, হাজিরা করো না, যাও। যাও, কাগজ দিবে, যাও। হ্যাঁ? তোমার বই পড়া দে, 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 ছাড়, ছাড়, ছাড়। তোমার যদি বই দিতে সানা বেসা না দিছু। বা শুন, তুই কিন্তু বই না যদি চানা বেচা দিস, তাহলে মোকেও কিন্তু ওটা থেকে 50% ভাগ না দিবে। এই, এইলা বউয়ের পয়সা না পয়সা না ভাগ না দিয়ে হ্যাঁ? এইলা চানা বেচাক দিম, এইলা মুই পয়সা দিতে ভাগ টাগ দিবা পারিম না। মানষিলা দিদি দহলা বাড়ির আলু তুলা কাজ করবে ধরেছে, আলু তুলা কাজ করি পারছে না। হ্যাঁ, তোমার খালি বই পড়া, বই পড়া, পরীক্ষার আগের দিন তোমার বই পড়া নিয়ে তোমার অঙ্গ, তোমার বই যদি চানা বেচাক মুই ওদিন না দিছু, হ্যাঁ? দিক বিদিক আলু তুলা কাজ করা, পয়সা, পয়সা, পড়াশোনা করে কায় বড় লোক হইছে, হ্যাঁ? বেটির ঘর ঘুরি না, ওই হাতার খুন্তি ঘাটিবেন, বুঝে চানা বেচাক দিবা না বই। खत्म।